টেকা তোর কুন বাপে দিতো নি হালকু ভর্তি করতে? তোমার টেকা লাগতো না, আমি আমার ফুয়ারে আমার বাপর বাড়ি থাকি টেকা আনিয়া ভর্তি করাইমু। ওলান তোর পাওয়ার বাড়ছে নি, তোর বাপর বাড়ি থাকি টেকা আনতে আনিয়া তুই আমার ফুয়া স্কুলো ভর্তি করি লিবি। আমি চাইরাম না ফুয়া পড়াইতা, আর তুই কইটা কইরা ফুয়া পড়াইতে। ওগো, তোমার ইখানো কিতা দরকার? কেনে আইলা? আমি তো আইছলাম ভাবির গেছে। ভাবির লগে কুনু দরকার নাই। তুমি আরো বাট্টি মাস্টরানি আমার বউ, আচ্ছা, গাঁওর বেটিন্তর মাথা খাইলা। যাও, বারো, যাও, আমার আপনে বুঝরা না ভাই, আপনে বুঝরা না। তুমি বুঝলে অইছে, তুমি বুঝলে অইছে। তুই কিতা লাগি আইছলে? আমি ওখানে লাগি। আমি পড়তাম পারি না, যাগি। ইবাদি হই যা, ও বাদি গিয়া, সব টিন ও বাদি আইয়া আমার ঘরে। কিতা রে বউ? মার লগে যাইতে না এলপি স্কুলো। যেমনে মানুষ হাওর রাত বাড়ি বিচ্ছু নিয়ে করা, করা, করা। তুমি ইতা পাগলামি কিতা লাগি শুরু করছো? কিতা পাগলামি করতাম? তুই কিতা কইছু? বেটি জামাই কিতা কইছু? দেখমু তাই তুই ফুয়া পড়াস কিলা, না ভর্তি করস কিলা। দেখো রে। কিতা দেখ? তুই তার লিগা করি বেলাই, তুই বালতি চিনস না, চিনস না। পড়াউড়ার করে পড়াউড়ো। এ আমার বাবাও পড়াইছিল না। তে আমি কিলা আমার ফুয়ারে পড়াইমু? পড়াইয়া বেকার রাখ, বেকার রাখ, কুনু কামর না কিছু না। এ বেটি, এ বেটি চা দে। কুন সময় থাকি চা, চা কইয়া। আর হি বেটির খাইয়া কুনু কাম নাই। আর বাটি আর ওগু আছে, এ বুলে মাস্টর। আমার এমরার মাস্টর তা। আমার এমরার মাস্টর। আরে বেটি দেখো, বয়স কুন জাগাত গেছে? আমরা কত বড়, আমার বড় বুয়াইর লগে বেটি অখনো বিয়া শাদি বইছে। মাইকো তাই মেয়েটা, কি মেয়েটা হইছে?